สวัสดีครับ พี่น้องป้องปายสู่ผู้ทุกคน พบกับผมบ่าวยอดหนุ่มหน้ามนคนหน้าน้อยครับ มื้อนี้ศึกสายเลือดกะซ่ำบ่ว่า น้องเขยครับ น้องเขยบ่าวยอด ครับ นี่หน้าตาหล่อบ่ บ่าวอานนท์ครับ นี่บ่าวอานนท์ มื้อนี้ผมท้าน้องเขยครับ ยิงเป้าระยะ 50 เมตรครับ สองเป้า คือสิให้น้องเขยยิงเป้าซ้ายอยู่ระยะคันแทเนาะครับพี่น้อง น่าจะบ่เห็นในกล้องเนาะ เพราะว่าผมหาตากล้องมืออาชีพ ตากล้องผมนั่นไปทำธุระ ตอนนี้ให้แม่บ้านเพิ่นถ่ายให้ เดี๋ยวหน้ากล้องผมว่าผมสิซูมให้เบิ่งอยู่ว่าเป้าอยู่ไสเนาะ ผมสิ เรายิง น้องเขยน่ะยิงเป้าใหญ่ เป้าขวามือ ผมยิงเป้าซ้ายมือเนาะ เอาคนละนัดเท่านั้นพี่น้อง นี่ทหารเก่าพี่น้อง อันนี้ทหารใหม่ โว้ย ปฏิวัติ เอาทดสอบกันเบิ่ง สิให้น้องเขยยิงเบิ่งก่อน นัดแรกเลย เป้าใหญ่เด้อ ขวามือ ทดสอบเบิ่ง ท้าชิง เอาขึ้นลำ CZ457 เทรนนิ่งพี่น้อง อ้าว เดี๋ยวขึ้นให้ บ่ได้ขึ้นลำตัวนี้ อ้าว สิขึ้นให้ อ้าว คือฐานเราสิบ่มีซิกเซาเออร์ บ่มีสไนเปอร์นะครับเนาะ ส่วนฐานผมน่ะจะมีซิกเซาเออร์ มีสไนเปอร์ ให้ปรับ เดี๋ยวปรับยานี่ละ แต่ว่าปรับระยะน่ะปรับให้แล้วเรียบร้อย ให้เล็ง บ่ มีกติกาอยู่ เดี๋ยวเฝ้า มีกติกาอยู่ ให้เล็งใส่ฝาขวด ไผถืก ไผใกล้เคียงฝาขวดที่สุด ไผใกล้เคียงฝาขวดที่สุด ผู้นั้นเป็นผู้ชนะ ผู้แพ้ต้องเบิ้ลเหล้าสองเป๊ก โอเคปะ โอเค โอเค โอเคก่อน โอเคครับ โอ้ย บอกไว้ก่อย โอเค นวล คนแพ้เบิ้ลเหล้าสองเป๊กครับ โอ้ย ข่อยคืออยากแพ้แต่ละคือบ่ละก็ได้ เดิน บ่ถืกดอกพี่น้อง เบิ่งแล้ว กาก นวล โอ้ เมื่อยนำพี่น้อง จักยามใดสิยิง โอ้ย อยากถามหาชื่อ ผบ.ฐานเด้เนาะพี่น้องเอ้ย ไอ้ยะ บ่เป็นหยัง ขวดผมล้มบ่เป็นหยังครับ ถืกครับ ถืกอยู่ ถืกอยู่ แต่ขวดผมล้มบ่เป็นหยัง ผมสิแบบท้าทายเลย ผมยิงแบบท้าล้ม โอเคพี่น้อง มาเบิ่งผมต่อ อย่าฟ้าวไปหน้าแนวเด้อ อย่าฟ้าวไปหน้าแนว ข้างหลังปลอดภัยครับพี่น้อง ข้างหลังปลอดภัย ข้างหลังสิเป็นเนินดินนะ ปู๊น มันขวมสาอีก เป็นเนินดินนะพี่น้อง ปลอดภัย เดี๋ยวสิหาดราม่าอีก ผมสิขออนุญาตบ่ย่างไปหน้าแนว ผมสิยิงขาตั้ง แต่ว่าคิดว่าถืกกลางขวดเด้อเมื่อกี้ หรือข้อขวดบ่ แต่ว่าถืก แต่ว่าถืกแท้ๆ โอ้ย ล้มปัวเลยว่ะ เอามาลองเบิ่ง ทหารเก่ากับทหารใหม่ใส่กันเบิ่งกันนะ โอ้ ถืกบ่เนาะ อายคนเลยนี่ บ่ถืกนี่ ซุ่มหัวใจเลย โอ้โห ไม่ซูมให้เลย เอ้า ไอ้ล่ะ อยู่ไสล่ะบัด มันกะล้มดิ แพ้แท้แบบนี้พี่น้อง อ้าว มาเบิ่ง พี่น้อง มาเบิ่ง จะคิดว่า เฮ้ย เดี๋ยว ขออนุญาต ผมบ่ได้เคลียร์ปืน ขออนุญาตเด้อพี่น้องเด้อ ขออนุญาตเคลียร์ปืนก่อน เคลียร์แล้วเด้อครับ ซองกระสุนครับผม โอ้ย ว่าสิเอาแบบขวดล้มไปใส่เลย อายอีกแล้วพี่น้องเอ้ย อายอีกแล้ว เฮ้ย สงครามบ่จบ จะบอกนำสมทหาร ถึงขวดก็จริงอาจจะทะลุก็ได้ ยังนิ่งๆ อยู่เด้ ว่าซั่น อันนี้ก็ผมครับ ข้างซ้ายมือ บีบน้ำบ่ออก ผมก็เทออกก็ได้ ว่าผมขี้โกงเนาะ เฮ้ย บ่มีน้ำเว้ย บ่มีน้ำ โอ้โห ใส่เบิ่งดู เบิ่งเป้านี่ดู โอ้โห พี่น้อง นี่ครับ .22 LR เละครับ ยิงหัวหมูกะบ่เหลือแล้วขนาดนี้ เละห้อยเข่าครับ แต่ผมนี่พลาดครับพี่น้องนี่นะผม เฉย เอ้า แพ้ หรือผมจงใจแพ้หรือเปล่า ผมอยากกินเหล้าสองเป๊ก พ้อกันคลิปหน้าพี่น้อง คลิปนี้มีเพียงเท่านี้ สวัสดีครับ